হুজুর গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু মা যেইল্যা, এক্কা মাতো না। ফোয়া আল্লাহওয়ালা অই গেইয়ে গই দে, শুধু আল্লাহওয়ালা অইয়ে দে ন ভাই। ওরে আঁর রসুল পাক দয়াল নবী ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ, বড় গরি হঅ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মা হালিমা, হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, মা হালিমা হদ্দে, আমার ছেলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের বয়স যখন 3 মাস, ক মাস? নুরুন নবীর বয়স যখন 3 মাস, ন লেবায়, ন তোতায়, আমরা যেভাবে বয়স্ক মানুষ কথা বলি, ঠিক 3 মাস বয়সে আমার ছেলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমার সাথে সরাসরি কথা বলা শুরু করে দিয়েছে। ক মাইস্যে? গাউসে পাকের আম্মাজান উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, হদ্দে আমার ছেলে আব্দুল কাদের জিলানীর বয়স যেত্তে, ন মাতর কা? 6 মাস, ন লেবার, ন তোতার, ডাইরেক্ট আমার ছেলে আমার সাথে কথা বলা শুরু করে দিয়েছে। নুরুন নবী কথা কইয়ে দে ক মাইস্যে? আর গাউসে পাক 6 মাইস্যে। ইবা ইমামুল আম্বিয়া, ইবা ইমামুল আউলিয়া। বড় গরি হঅ। আইয়ন বড় পীর সাব হুজুর, মা দরজাত অলি দুনিয়াত্তুন যেত্তে অইয়ে, 6 মাইস্যা বয়স যেত্তে অইয়ে, মারে ডাকের, "আম্মা।" "অ ফুত, কি হদ্দে?" "অবুক, আঁর নসিবত কেনে এইল্যা মা তকদিরত আছে?" ইয়া মার প্রশংসা গরেদ্দে ফোয়ায়ে, ক মাইস্যে? ন মাতর কা? "অ মা, এইল্যা মা কেনে আঁর নসিবে ধইল্লো? এরকম মা কেনে আঁই ফাই ফেলাইলাম? 6 মাস বয়সত মার লগে গাউসে পাকে হতা হদ্দে। অ মা, তুঁই যেত্তে হাজ গরিবার সমত আঁই গর্ভত আছিলাম। কোরআন শরীফ ফইত্তা, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উদ্দি দরুদ শরীফ ফইত্তা, আঁই গর্ভত্তুন أنا أسمع تلاوة القرآن, আঁই অনর গর্ভত্তুন এগুন হান লাগাইয়েরে সুন্দর গরি কোরআন শরীফর আয়াত অল এবং কোরআন শরীফ, দরুদ শরীফ আমি নিজের কানে গর্ভ মোবারকে শুনতাম।" মায়ে ফইত্তো, ফোয়ায়ে হডে উইনতো দে? গর্ভ মোবারকত। ঠিক নিয়া? আঁরার এগুন তো মা বইন অল ফোয়া গর্ভত আইলে, অ মারে মা, টেলিভিশন ইবা রিমোট ধরিয়ে, যা টিবা ফরে টিপ্পে, যা দেখা ফরে, ন মাতর কা? তো ফোয়া যেইল্যা, মা যেইল্যা, ফোয়া এইল্যা ভাই। এহন উগ্গুয়া ফোয়ারে গলাত উঁড়া দিয়েরে মোবাইল হারি লইত ফারিবা না? হেঁচে হঅন নি? তোঁয়াত্তে সাইলেন্ডার অই অটোমেটিক ইতার আবার জিনিস ইবা দি ফেলা ফরিবো দে। ভুলর ফাল্লা। হ্যাঁ? হনো ভুল হই নি? মোবাইল ইতারে দি ফেলা ফরিবো দে। কিয়া? মোবাইলর অভ্যাস তো ইবা মাত্তুন শুরু অইয়ে। ঠিক নিয়া? গাউসে পাক দুনিয়াত আই তোয়াদ্দে 30 ফারা কোরআন শরীফ। অয় নিয়া? আর আঁরার গুনে তোয়াদ্দে? ন মাতর কা? তইলে ধরা বেশ কম অইয়ে। উম্মুল খায়র ফাতেমা ধরগিল দে ইবার নাম কি? কোরআন, কোরআনুল আযীম। আর আঁরার মা জননী অলে মোবাইল। বিরক্তি লার। তইলে আইয়ন ভাই অল, মুরব্বি অল। বড় পীর সাব হুজুর ইবা ইমামুল আউলিয়া ন না, গর্ভ মা দরজাত অলি। মা গর্ভর অলি। সুবহানাল্লাহ ন কইলি? যিবা যেদিন শুরু অইয়ে, এদিনত্তুন রোজা। 30 রোজা, এ শুরু, জন্মত্তুন শুরু। ইবার উদ্দি রোজা ফরজ অইয়ে না? ওয়াজিব অইয়ে না? কিন্তু এদিনত্তুন রোজা ফজিলত ইন বুঝি গেইয়ে গই। الصوم لي وأنا أجزي به। আল্লায় যে কুদরতর আতে রোজার ফজিলত দিবো, ইয়ান জগতে ন বুঝিলেও গাউসে পাক এই শিশু অবস্থাত বুঝি গেইয়ে গই। ইবা ইমামুল আউলিয়া বুঝি গেইয়ে গই। غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ বড় হোয়াইল্যা, গাউসে পাক। জুন্নুন মিসরি, উগ্গা আল্লার অলি। কি নাম হইলাম দে? জুন্নুন মিসরি রহমতুল্লাহ আলাইহি, আল্লার অলি। ইবাত্তুন উগ্গা মাইয়াফোয়া আছিল না, ইজ্জত, সালাতুন ইয়া। সালাতুন ইয়া। عرش حق ہے مسند رفعت و رسول اللہ کی، عرش حق ہے مسند رفعت و رسول، دیکھنی ہے حشر میں عزت و رسول اللہ کی۔ সালাতুন ইয়া। لا ورب العرش جس کو جو ملا ان سے ملا، بانٹتی ہے کونین میں، بانٹتی ہے کونین میں نعمت و رسول اللہ کی۔ সালাতুন ইয়া। বিরক্তি লার না? আহা। ঘন্টা 4 ঘন্টা মাছ ধইরগে। অজি চলো। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি মাইয়াফোয়ারে হদ্দে বেলে মাছ ধরা অইয়ে। অ মা, হতক্ষণ বাদে তইলে দেখে দে উগ্গা মাছও। আরে অজি, মাছ কো? মানে আঁরা সিটাইঙ্গা মানুষ অইলে গাইলতো হইল্যে, ফিডা হইল্যে। এইসব। কিন্তু ইবা আল্লার মকবুল বন্দা দেই, জবান দামি, ভাষা সুন্দর। অজি, মাছ হডে? হদ্দে আব্বা, মাছ বেগ্গুন ফেলাই দিয়ি। ফেলাই দিয়ো মানি? হদ্দে অনে উগ্গা ধরিয়েরে আঁরে যেত্তে দিয়ো, দেই দে ইবার ঠোঁডে এইল্যা এইল্যা গরের। মাছ ইবার ঠোঁডে আল্লাহু আল্লাহু গরের ফান ফান লাইগ্যে। তা আল্লাহ আল্লাহ গরের দে আঁত্তে, ইবারে যুদি মারি ফেলাই দে অয়, আঁত্তে শান্তি লাইগতো ন, ইবা আঁই আল্লাহ হইবার উয়ার উয়ার ছাড়ি দিয়ি। বাবে হদ্দে ইন্নাল্লাহা মাআস সাবিরিন। শুকর। আঁর মাইয়াফোয়াইন বুঝিত্তের কি দই। জুন্নুন মিসরি রহমতুল্লাহ আলাইহির ঘরত বলে আল্লার ফেরেস্তায় বলে জান্নাতি খাবার আইনতো। জান্নাতি কি আইনতো? খানা আইনতো। গোডা এরিয়াত এলাকা জুন্নুন মিসরিরে আল্লার অলি হিসাবে প্রসিদ্ধ, বেগ্গুনে চিনতো। খানা আইয়ের। হদিন ফরে মাইয়াফোয়া দুনিয়াত্তুন মারা গেল গই। ইন্না লিল্লাহি। মারা গেইয়ে গই। মারা যেত্তে গেইয়ে গই, খানা বন্ধ অই গেইয়ে। জান্নাতি খানা। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি হদ্দে, খানা কা বন্ধ অই গেল গই? খানা কা বন্ধ অই গেল গই? একদিন, দুই দিন, তিন দিন, এক সপ্তাহ, দুই সপ্তাহ। হঠাৎ গরি আল্লার কাছে আরেকদিন জুন্নুন মিসরি রহমতুল্লাহ আলাইহি আল্লার কাছে ফরিয়াদ গরের দে, ও বারি তাআলা, আঁর খানা কা বন্ধ গরি দিলা? তখন জুন্নুন মিসরিরে হদ্দে, তোঁয়ার উগ্গা মাইয়াফোয়া আছিল, ইবা মারা যঅনে তোঁয়ার এক্কান বড় রহমত বন্ধ অই গেইয়ে গই। জুন্নুন মিসরি হদ্দে, আঁই মনে গরি কিনা আঁই বুজুর্গ বুলি, দেই দে আঁর মাইয়াফোয়া ইয়াত্তুন বড় বুজুর্গ। বড় আল্লাহওয়ালা আছিল। তই ইয়াল্লাই মাইয়াফোয়াগুন রহমত। হঅ না, কইন্যা সন্তান ভাই বইন অঅলর লাই রহমত, ভাই অঅলর লাই বইন অঅল রহমত। ভাই অঅলর লাই বইন অঅল, ইয়াল্লাই বইন অঅলে হক ফাইলে ভাই অঅল দি ফেলাইয়ো। বইন অঅলে হক ফাইলে ভাই অঅলে যুদি ন দঅ, তারার লয় হতা দুনিয়াত অইবো দে, হাশরর মাঠত বইন অঅলর লয় হতা অইতো ন। দুনিয়ার মানুষ বেগ্গুনর লয় দেহা অইবো হাশরর মাঠত, কিন্তু বইন অঅলর লয় দেহা অইতো ন। বইন অঅলে কিয়ামতর দিন তোঁয়াত্তুন এক কটানে তোঁয়ার নেকি টানিয়েরে লইয়েরে বেহেস্তত যাইবো গই। ওই জাগার বদলায় সমস্ত নেকি বেগ্গুন লইয়েরে বইন অঅল হডে যাইবো গই? উন্না মাতর কা? বেহেস্তত যাইবো গই। তোঁয়াল্লার বইন অক্কলর লই কি অইতো ন? বেগা অইতো ন। বিরক্তি লার ফার লবা। হদে এত দামি চাঙ্গা চাইর গম কেনে? বিয়া গইল্লে ন ইন ওডো। ইবা বইন ন, এরে ভাই অইলে তো তোর বিছখানে, ঘরর বিছখানে তুই দেবাল তুলি দিতো। ইবা বইন অইয়ে দে রহমত না না? হঅ না। ইবা ভাই অইলে তোরত্তে জাগা আদ্দক না। ঘরর বিছখানে দি দেবাল তুলি দিতো দে। হবে সমান ভাগ, ভাই দে। ইয়ে বইন দে রহমত ন অইয়ে, বউর বাড়িত গেইয়ে গই। তোঁয়াত্তুন যিয়ান ফাইবো, ওই সামাইন্য দি ফেলা। দিন ন ফাইলে সুন্দর ভাষা দি কথা হঅ। ইবা ফিঁডাত আইলে ইবারে মহব্বত গরো, ইবা ঝি ফুত লই আইলে, ইবাত্তে মনে চাদ্দে, বাফর ফিঁডাত যাইয়েরে এক্কানা নিয়াস ফেলাইবার লাই, আইজো ভাই অলরে জাগার কথা ন হঅ, কথা গই। যাইয়েরে এক্কানা ভাইয়ের জাগাআনত শান্তি ফাইলে, মা বাফর ফিঁডাত যাইয়েরে এক্কানা শান্তি লাইলে শান্তি, ঠিক নে? মা ঠিক কইলে দে না ভাই। বউ হদুয়া লই আইস্যো দে ফেরোয়ানত্তুনও বারে। এই যে হন নি? ভাইয়ে দে ইত্তারে দে না। এ ফেরোয়ানর ডিক্কে ভাবি বে দে ইত্তারে না। ঠিক কিয়ামত নয়? তইলে দে যেত্তে বউয়ে ন ফারের, তোঁয়ার দায়িত্ব অইলদে ইবার জিনিস উন ইবারে কি গরো? ওই যে কও না। আর বইনে যুদি শান্তি ফাইতো, অ ভাই, আঁত্তে এডে আইদ্দে শান্তি লার। যা জাগা ইন তোত্তে থক। অয় নি? যেত্তে ফেরোয়ানর ডিক্কে বউ লই আইস্যোস, তোর ভাইনা ভাইনি আইলে, তোর বইনা আইলে, আঁই এডে হাবাইত ফাইত্তাম ন, এগুনর গোর আঁই ন, আঁই চকরানি ন আঁই। তুই রাজরানি আইস্যোস দে খুশি অইয়্যে। তুই আকল গরি জামাইরে তুই ইয়ান ন কইলি। হাবাইত ফাত্তি নি ইয়ান হই ফেলাইত ফাল্লি। ইবার জাগান বুঝাই দে জামাইরে হতা ইয়ান হই ন ফাল্লি। বুঝো কম নি? না, আঁই হাবাইত ফাইত্তাম ন দে ইয়ান হই দি, কিন্তু ইবা যে এডে অংশ ফাইবো, ইবার জিনিসুন হরা গন্ডা আল্লাহ, আল্লাহর রাখি রাখি। জাগাউন কি গরি দো? বুলন না হনো? আল্লায় বুঝিবার তৌফিক দোক। তইলে হুজুরে গাউস পাক রাদিয়াল্লাহু তাআলা আনহু, বরফির সাব, ইমামুল আউলিয়া আব্দুল কাদের, মহব্বত দেখাইয়্যো, গাউস পাক কদ্দে আঁরে যে ভালোবাইস্যে, আঁরে যে মহব্বত গরিগিয়ে, পৃথিবীর শেষ প্রান্ত তক হনো বিপদত বাজিলে আঁসা আঁসা মহব্বত গরি আঁরে যুদি ডাক মাইরগে দে, ইয়া গাউস পাক আল মদত। খোদাই বগদাদর জবিনত্তুন বেলায়তর হাত দিয়েরে আঁই আঁর আশেকরে রক্ষা গরিগম। এক্কা বড় গরি হঅ না। আশেক অলরে রক্ষা গরিগম। আঁর বাজান জলিল শাহ রহমতুল্লাহ আলাই, আঁরারে চাইলে অইতো। মরি গেইয়ে না আছে? উন ন মাতের কা? উন বাতেলর লাই মরি গেইয়ে দে, আঁরার লাই ন মরে। আল আউলিয়াউ লা ইয়ামুতুন, অলি আল্লাহ জিন্দা রওজাত। মাজারত, উন ন মাতের কা? জিন্দা না? বিশ্বাসর নাম ইমান। বিশ্বাস ন গরর নাম বেইমান। ঠিক না? তইলে আইয়ন। হুজুরে গাউস পাক রাদিয়াল্লাহু তাআলা আনহু। বয়স, বেলায়ত, ক্ষমতা, বেগ্গুন আল্লায় ঢালি দিয়্যিল। نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. وكل ولي على قدم وإني على قدم النبي بدر الكمال. السلام. আহা। আল্লাহ এ দুয়া বেলায়তর ক্ষমতা দান গরিগিল হুজুরে গাউস পাক রাদিয়াল্লাহু তাআলা আনহু। এ দুয়া বেলায়ত। জানাজাত গেইয়্যে এক্কান। গাউস পাক রাদিয়াল্লাহু এক্কান কিয়ত গেইয়্যে? জানাজাত গেইয়্যে দে তেঁইর চাচার লগে। মুফতি আছিল। গাউস পাক জানাজাত যাইয়েরে দেখের দে, হাইট্টা নু আনের না? এক্কা হঅ না। আঁর গাউস অক, গাউস পাক রাদিয়াল্লাহু তাআলা আনহু গাউস অক, আসমান জমিন ব্যবধান। আচ্ছা, মনে হন নি? ঠিক নে? গৌসুল আজম মাইজভান্ডারি, উজু বানার দে ফটিকছড়ি। আশেক হডে, বাঘে ধইরগে। দেখেন নে? 40-42 কিলোমিটার দূরে। রাঙ্গুনিয়া কোদালা না? তইলে এত্তুন বেলায়তর চোগে দেখের না? বদনাম আইরগে না? ফেলাইয়ে দে ফইরত, গেইয়ে গই দে কোদালাত। এই যে হন নি? ইয়ানরে হদে বেলায়ত। ইয়ান বাতেলে ন দেখে। ওয়াবি, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খোজাইয়া, গজাইয়া, যত জাহান্নামি দল আছে, ইতারা ন দেখে। ইতার তো বেলায়ত নাই। এই, আঁরার গুন জিন্দা, ইতারা মরি গেইয়ে গই। ঠিক নে? এক্কা বড় গরি হন, ঠিক নে? আহা। ইজ্জতওয়ালা মানুষরে ইজ্জত গইল্লে ইজ্জত ফা যায়। হদে যে এলাকাত গুণী মানুষরে গুণ দে, এলাকাত গুণী মানুষ জন্মায়। আর ইজ্জত ন গইল্লে এ এলাকাত ন জন্মায়। এক্কান বড় গরি হঅ না, ঠিক নে? বড় ডাঁর জিনিস। গৌসে পাক জানাজাত যাইয়েরে দেখে দে হাইট্টা আনের দে, বেলায়তর চোখ দি দেখে দে, হদে ইতে তো গুনাগার। ইতে তো গুনা লইয়েরে কবরত যার গই দে। কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। দুই কান্দত দুয়া ফেরেশতা আছে না? গুনা সওয়াব লেইক্কে না? গৌসে পাকে হদ্দে, আঁই তো দেইদ্দি ইতে তো সওয়াবত্তুন। এক্কা মাতো না। আঁই গৌসে পাক এই জানাজাত আই মানুষ ইবা জাহান্নামত যাইলে তো বরদাস্ত ন অইবো। আঁই ইমামুল আউলিয়া আইস্যি দে। ইতে এদুয়া গুনা লইয়েরে কেনে কবরত যাইবো? গৌসে পাক রদিয়াল্লাহু ছোড, কিন্তু চিন্তাত ফরি গেইয়ে গই, বেলায়তর চোগে বরদাস্ত ন অইয়ে দেই। গৌসে পাক রদিয়াল্লাহু মানুষ বিয়াগ্গুন যেত্তে আসরর নমাজর আজান দের, চাচায় যিবা ইমামতি গইত্তো থিয়াইয়ে ইবারে হদ্দে, ও চাচা, এক্কান ফয়সালা গরো। হদে কি ফয়সালা? জানাজান আসরর আগে ফরাইবেন না ফরে ফরাইবেন? চাচায় হদ্দে ইয়ান নামাজর ফরে। আসরর নামাজর? তো কি গরা যার? হদে মুসল্লি বিয়াগ্গুন লইয়েরে মসজিদত গলইয়ুম দেরি। গৌসে পাক রদিয়াল্লাহু খুব ছটফটা চিন্তা গরের, কি গরা যার, এই মানুষরে লই কি ফয়সালা গরিত ফারি? ইয়ান বেলায়ত। চোগে দেখের দে। এই যে হন নি? বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহি। ফানি দি গাড়ি চালাইয়ে না? ও নামাজের কা? আর আঁরার গুন তেল দি চালাইদ্দে নজল বাজি যার গই। এডো যাম। উন আবার হদিন বাদে সাফ গরা ফরের। কিয়া? ইবা বেলায়ত। ফানি দি চালাদ্দে ইবা বেলায়ত হঅ না। ড্রাইভারে হদে হদিন চলিবো? হদে তোর মুখ যতদিন বন্ধ এতদিন। তুই চোখ খুলি দিয়ো, মুখ খুলি দিয়ো, সেদিন বন্ধ। বিরক্তি লার না? কেন চিনলি না রে মন, আমার গৌসুল আজম মাইজভান্ডারী মৌলানা, কেন চিনলি না রে মন, আমার গৌসুল আজম হযরত কেবলা। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের এ সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের এ সংসারে। না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলি না রে মন, আমার গৌসুল আজম মাইজভান্ডারী, এ মন কেন চিনলি? অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অবিরত মৌলারই নাম, অবিরত মৌলারই নাম কর হে জপন, কেন চিনলি গৌসুল আজম মাইজভান্ডারী মৌলানা, কেন চিনলি না রে গৌসুল আজম? নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে স্কুল খুইল্যাছে ভান্ডারি, স্কুল খুইল্যাছে ভান্ডারি, স্কুল খুইল্যাছে আমার গৌসুল আজম। স্কুল খুইল্যাছে আমার গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, হায় হায়, চলো রে মন, বিলম্বের আর সময় নাই, গৌসুল আজম খুইল্যাছে, বলো গৌসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া, সেই স্কুলের বিচার নাই রে। সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে ভান্ডারি, সিনায় সিনায়। মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া, আর কাগজ কলম দুয়াত কালির, হায় হায়, কাগজ কলম দুয়াত কালির কি দরকার আছে? আমার স্কুল খুইল্যাছে, বলো। চলো রে মন তোরা যাই, বিলম্বের আর, হায়, চলো রে মন। গৌসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি, ভর্তি হইতাছে, নাম করে রেজিস্ট্রি। কালু বলে বলে এলে, এখন কেন পাশুরিলে, জবানবন্দি দিতে গেলে ঠেকবি দিতেছে, বলো জবানবন্দি দিতে গেলে। আমার গৌসুল আজম সে বলো। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন তোরা যাই। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট। হেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, আরে তামাম দুনিয়া হবে নজরের কাছে, আরে তামাম দুনিয়া হবে। আমার গৌসুল আজম, সে বলো গৌসুল আজম। আলহামদুলিল্লাহ। শান্তি লানি। এগুন লোড লইতে ইত্তো ন দো, কদুয়া মোনাফেক আছে। ফুয়াত লাইগদো ন। ফুয়াত লাগইন্না মানুষ এগুন আলাদা। আশেক বিনে কে বুঝিবে দয়াল নবীর শান। উন আশেক ছাড়া কেউ বুঝতো ন, আর কুনু তো ভালা লাইগদো ন। এই যে কন নি? আশেক বিনে কে বুঝিবে? বলো, আশেক বিনে কে বুঝিবে? ত্রিভুবনে রহমত নবী, রহমত নবী, কোরআনে প্রমাণ। আশেক বিনে দয়াল নবীর শান, বলো আশেক বিনে। আদম থেকে ঈসা নবী, নফসি নফসি বলবেন সবই। ওরে উম্মত উম্মত বলবেন নবী, উম্মত উম্মত বলবেন নবী, হাশরের ময়দান। আশেক বিনে, হায় হায়, আশেক বিনে কে বুঝিবে? ত্রিভুবনে রহমত নবী, কোরআনে প্রমাণ। আলহামদুলিল্লাহ। শান্তি লান না? উন আশেক অওয়া ফরিবো। নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। উন আশেক অওয়া ফরিবো। নইলে লাইফ বরবাদ। আল্লায় বুঝিবার তৌফিক দঅ। বড় গরি কঅ না। বেলায়ত। বেলায়ত ইবা আলেম ফক, বালে ফক, মরার ফরে জিন্দে। হঅ না? ফরান ন গনে, কিন্তু মরার ফরে জিন্দে। হুজুর গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু মা যেইল্লে, এক্কা মাতো না। ফোয়া আল্লাহওয়ালা অই গেইয়ে গই দে, শুধু আল্লাহওয়ালা অইয়ে দে ন ভাই। ওরে আঁর রসুল পাক দয়াল নবী ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ, বড় গরি হঅ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মা হালিমা, হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, মা হালিমা হদ্দে, আমার ছেলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের বয়স যখন 3 মাস, ক মাস? নুরুন নবীর বয়স যখন 3 মাস, ন লেবায়, ন তোতায়, আমরা যেভাবে বয়স্ক মানুষ কথা বলি, ঠিক 3 মাস বয়সে আমার ছেলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমার সাথে সরাসরি কথা বলা শুরু করে দিয়েছে। ক মাইস্যে? গাউসে পাকের আম্মাজান উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, হদ্দে আমার ছেলে আব্দুল কাদের জিলানীর বয়স যেত্তে, ন মাতের কা? 6 মাস, ন লেবার, ন তোতার, ডাইরেক্ট আমার ছেলে আমার সাথে কথা বলা শুরু করে দিয়েছে। নুরুন নবী কথা কইয়ে দে ক মাইস্যে? আর গাউসে পাক 6 মাইস্যে। ইবা ইমামুল আম্বিয়া, ইবা ইমামুল আউলিয়া। বড় গরি হঅ। আইয়ন বড়পীর সাব হুজুর, মা দরজাত অলি দুনিয়াত্তুন যেত্তে অইয়ে, 6 মাইস্যে বয়স যেত্তে অইয়ে, মারে ডাকের, "আম্মা।" "অ ফুত, কি হদ্দে?" "অ বুক, আঁর নসিবত কেনে এইল্লা মা তকদিরত আছে?" ইয়া মার প্রশংসা গরেদ্দে ফোয়ায়ে, ক মাইস্যে? ন মাতের কা? "অ মা, এইল্লা মা কেনে আঁর নসিবে ধইল্লো? এরকম মা কেনে আঁই ফাই ফেলাইলাম?" 6 মাস বয়সত মার লগে গাউসে পাকে হতা হদ্দে, "মা, তুঁই যেত্তে হাজ গরিবার সমত আঁই গর্ভত আছিলাম, কোরআন শরীফ ফইত্তা, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উদ্দি দরুদ শরীফ ফইত্তা, আঁই গর্ভত্তুন أنا أسمع تلاوة القرآن, আঁই অনর গর্ভত্তুন এগুন হান লাগাইয়েরে সুন্দর গরি কোরআন শরীফর আয়াত অল এবং কোরআন শরীফ, দরুদ শরীফ আমি নিজের কানে গর্ভ মোবারকে শুনতাম।" মায়ে ফইত্তো, ফোয়ায়ে হডে উইনতো দে? গর্ভ মোবারকত। ঠিক নিয়া? আঁরার এগুন তো মা বইন অল ফোয়া গর্ভত আইলে, অ মারে মা, টেলিভিশন ইবা রিমোট ধরিয়ে, যা টিবা ফরে টিপ্পে, যা দেখা ফরে, ন মাতর কা? তো ফোয়া যেইল্লে, মা যেইল্লে, ফোয়া এইল্লা ভাই। এহন উগ্গুয়া ফোয়ারে গলাত উঁড়া দিয়েরে মোবাইল হারি লইত ফারিবা না? হেঁচা হঅন নি? তোঁয়াত্তে সাইলেন্ডার ওই অটোমেটিক ইতে রাবার জিনিস ইবা দিবা ফরিবো দে। ভুলর ফাল্লা। হ্যাঁ? হনো ভুল হই নি? মোবাইল ইতারে দিবা ফরিবো দে। কিয়া? মোবাইলর অভ্যাস তো ইবা মাত্তুন শুরু অইয়ে। ঠিক নিয়া? গাউসে পাক দুনিয়াত আই তোয়াদ্দে 30 ফারা কোরআন শরীফ। অয় নিয়া? আর আঁরার গুনে তোয়াদ্দে? ন মাতর কা? তইলে ধরা বেশ কম অইয়ে। উম্মুল খায়র ফাতেমা ধইরগিল দে ইবার নাম কি? কোরআন, কোরআনুল আযীম। আর আঁরার মা জননী অলে মোবাইল। বিরক্তি লাগে। তইলে আইয়ন ভাই অল, মুরব্বি অল। বড়পীর সাব হুজুর ইবা ইমামুল আউলিয়া ন না, গর্ভ মা দরজাত অলি, মা গর্ভর অলি। সুবহানাল্লাহ ন কইলে? যিবা যেদিন শুরু অইয়ে, এদিনত্তুন রোজা। 30 রোজা, এ শুরু, জন্মত্তুন শুরু। ইবার উদ্দি রোজা ফরজ অইয়ে না? ওয়াজিব অইয়ে না? কিন্তু এদিনত্তুন রোজা ফজিলত ইন বুঝি গেইয়ে গই। الصوم لي وأنا أجزي به। আল্লায় যে কুদরতর আতে রোজার ফজিলত দিবো, ইয়ান জগতে ন বুঝিলেও গাউসে পাক এই শিশু অবস্থাত বুঝি গেইয়ে গই। ইবা ইমামুল আউলিয়া বুঝি গেইয়ে গই। غوث اعظم محمد کے پیارے، غوث اعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ বড় গোয়াইল্যা, গাউসে পাক জুন্নুন মিসরি, উগ্গা আল্লার অলি। কি নাম হইলাম দে? জুন্নুন মিসরি রহমতুল্লাহ আলাইহি, আল্লার অলি। ইবাত্তু উগ্গা মাইয়াফোয়া আছিল না, ইজ্জত সারা দুনিয়া। সারা দুনিয়া। عرشِ حق ہے مسندِ رفعت و رسول اللہ کی، عرشِ حق ہے مسندِ رفعت و رسول، دیکھنی ہے حشر میں عزت و رسول اللہ کی۔ صلاۃ یا لا ورب العرش جس کو جو ملا ان سے ملا، بانٹتی ہے کونین میں، بانٹتی ہے کونین میں نعمت و رسول اللہ کی۔ صلاۃ یا বিরক্তি লার না? আহা। ঘন্টা 4 ঘন্টা মাছ ধইরগে। অজি চলো। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি মাইয়াফোয়ারে হদ্দে এবেলে মাছ ধরা অইয়ে। অমা, হতন বাদে তইলে দেখে দে উগ্গা মাছও। আরে অজি, মাছ কো? মানে আঁরা সিটেঙ্গা মানুষ অইলে গাইলতো কইল্যে, ফিডা কইল্যে। এইসব। কিন্তু ইবা আল্লার মকবুল বন্দা দেই, জবান দামি, ভাষা সুন্দর। অজি, মাছ হডে? হদে আব্বা, মাছ বেগ্গুন ফেলাই দিয়ি। ফেলাই দিয়ো মানি? হদে অনে উগ্গা ধরিয়েরে আঁরে যেত্তে দিয়ো, দে ইবে ঠোঁডে এইল্যা এইল্যা গরের। মাছ ইবার ঠোঁডে আল্লাহু আল্লাহু গরের ফান ফান লাইগ্যে। তা আল্লাহ আল্লাহ গরের দে আঁত্তে ইবারে যুদি মারি ফেলাই দে অয়, আঁত্তে শান্তি লাইগতো ন, ইবা আঁই আল্লাহ হইবার উয়ার উয়ার ছাড়ি দিয়ি। বাবে হদ্দে ইন্নাল্লাহা মাআস সাবিরিন। শুকর। আঁর মাইয়াফোয়াইন বুঝিত্তের কি দইয়ে। জুন্নুন মিসরি রহমতুল্লাহ আলাইহির ঘরত বলে আল্লার ফেরেস্তায় বলে জান্নাতি খাবার আইনতো। জান্নাতি কি আইনতো? খানা আইনতো। গোডা এরিয়াত এলাকা জুন্নুন মিসরিরে আল্লার অলি হিসাবে প্রসিদ্ধ, বেগ্গুনে চিনতো। খানা আইয়ের। হদিন ফরে মাইয়াফোয়া দুনিয়াত্তুন মারা গেল গই। ইন্না লিল্লাহি। মারা গেইয়ে গই। মারা যেত্তে গেইয়ে গই, খানা বন্ধ অই গেইয়ে। জান্নাতি খানা। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি হদ্দে, খানা কা বন্ধ অই গেল গই? খানা কা বন্ধ অই গেল গই? একদিন, দুই দিন, তিন দিন, এক সপ্তাহ, দুই সপ্তাহ। হঠাৎ গরি আল্লার কাছে আরেকদিন জুন্নুন মিসরি রহমতুল্লাহ আলাইহি আল্লার কাছে ফরিয়াদ গরে দে, ও বারি তাআলা, আঁর খানা কা বন্ধ গরি দিলা? তখন জুন্নুন মিসরিরে হদ্দে, তোঁয়ার উগ্গা মাইয়াফোয়া আছিল, ইবা মারা যনে তোঁয়ার এক্কান বড় রহমত বন্ধ অই গেইয়ে গই। জুন্নুন মিসরি হদ্দে, আঁই মনে গরি কিনা আঁই বুজুর্গ বুলি, দে আঁর মাইয়াফোয়া ইয়াত্তুন বড় বুজুর্গ। বড় আল্লাহওয়ালা আছিল। তই এল্লাই মাইয়াফোয়াগুন রহমত। হনা, কইন্যা সন্তান ভাই বইন অলর লাই রহমত, ভাই অলর লাই বইন অল রহমত। ভাই অলর লাই বইন অল, ইয়াল্লাই বইন অলে হক ফাইলে ভাই অল দি ফেলাইয়ো। বইন অলে হক ফাইলে ভাই অলে যুদি ন দ, তারার লয় হতা দুনিয়াত অইবো দে, হাশরর মাঠত বইন অলর লয় হতা অইতো ন। দুনিয়ার মানুষ বেগ্গুনর লয় দেখা অইবো হাশরর মাঠত। কিন্তু বইন অলরে দেহা অইতো ন। বইন অলে কিয়ামতর দিন তোঁয়াত্তুন এক কটানে তোঁয়ার নেকি টানিয়েরে লইয়েরে বেহেস্তত যাইবো গই। ওই জাগার বদলায় সমস্ত নেকি বেগ্গুন লইয়েরে বইন অল হডে যাইবো গই? উন্না মাতর কা? বেহেস্তত যাইবো গই। তোঁয়াল্লার বইন অলর লই কি অইতো ন? দেহা অইতো ন। বিরক্তি লার ফার লবা। হদে এত দামি জাগা ছাড়ি গম কেনে? বিয়া গইল্লে ন ইন ওডো। ইবা বইন ন, এরে ভাই অইলে তো তোর বিছখানে, ঘরর বিছখানে তুই দেবাল তুলি দিতো। ইবা বইন অইয়ে দে রহমত না না? হঅ না। ইবা ভাই অইলে তোর তো জাগা আদ্দক না। ঘরর বিছখানে দি দেবাল তুলি দিতো দে। হবে সমান ভাগ, ভাই দে। ইয়ে বইন দে রহমত ন অইয়ে, বউর বাড়িত গেইয়ে গই। তোঁয়াত্তুন যিয়ান ফাইবো, ওই সামাইন্য দি ফেলা। দিন ন ফাইলে সুন্দর ভাষা দি হতা হঅ। ইবা ফিঁডাত আইলে ইবারে মহব্বত গরো, ইবা ঝি ফুত লই আইলে, ইবাত্তে মনে চাদ্দে, বাফর ফিঁডাত যাইয়েরে এক্কানা নিয়াস ফেলাইবাল্লাই, আইজো ভাই অলরে জাগার হতা ন হঅ, হতা গই। যাইয়েরে এক্কানা ভাইয়ের জাগাআনত শান্তি ফাইলে, মা বাফর ফিঁডাত যাইয়েরে এক্কানা শান্তি লাইলে শান্তি, ঠিক নে? মা ঠিক কইলে দে না ভাই। বউ হদুয়া লই আইস্যে দে ফেরোয়ানত্তুনও বারে। এই যে হন নি? ভাইয়ে দে ইত্তারে দে না। এ ফেরোয়ানর ডিক্কে ভাবি ইবে দে ইত্তারে না। ঠিক কিয়ামত নয়? তইলে দে যেত্তে বউয়ে ন ফারের, তোঁয়ার দায়িত্ব অইলদে ইবার জিনিস উন ইবারে কি গরো? এই যে হঅ না। আর বইনে যদি শান্তি ফাইতো, অ ভাই, আঁত্তে এডে আইদ্দে শান্তি লার। যা জাগা ইন তোত্তে থক। অয় নে? যেত্তে ফেরোয়ানর ডিক্কে বউ লই আইস্যোস, তোর ভাইনা ভাইনি আইলে, তোর বইনা আইলে, আঁই এডে হাবাইত ফাইত্তাম ন, এগুনর গোর আঁই ন, আঁই চকরানি ন আঁই। তুই রাজরানি আইস্যোস দে খুশি অইয়ে। তুই আকল গরি জামাইরে তুই ইয়ান ন হলি। হাবাইত ফাত্তি নি ইয়ান হই ফেলাইত ফাল্লি। ইবার জাগান বুঝাই দে জামাইরে হতা ইয়ান হই ন ফাল্লি। ওই যে হন নি? না, আঁই হাবাইত ফাইত্তাম ন দে ইয়ান হই দি, কিন্তু ইবা যে এডে অংশ ফাইবো, ইবার জিনিসুন হরা গন্ডা আল্লাহ, আল্লাহর রসুল সাক্ষী রাখি জাগাউন কি গরি দো? বুলন না হনো? আল্লাহ বুঝিবার তৌফিক দোক। তইলে হুজুরে গৌস পাক রাদিয়াল্লাহু তাআলা আনহু, বড়পীর সাব, ইমামুল আউলিয়া আব্দুল কাদের, মহব্বত দেখাইয়ো, গৌস পাক হদ্দে আঁরে যে ভালোবাইস্যে, আঁরে যে মহব্বত গরিয়ে, পৃথিবীর শেষ প্রান্ত তক হনো বিপদত বাজিলে আঁসা আঁসা মহব্বত গরি আঁরে যদি ডাক মাইরগে দে, ইয়া গৌস পাক আল মদত। হদ্দে আঁই বগদাদর জবিনত্তুন বেলায়তর হাত দিয়েরে আঁই আঁর আশেকরে রক্ষা গরিগম। এক্কা বড় গরি হঅ না। আশেক অলরে রক্ষা গরিগম। আঁর বাজান জলিল শাহ রহমতুল্লাহ আলাই, আঁরারে চাইলে অইতো। মরি গেইয়ে না আছে? উন ন মাতর কা? উন বাতেলল্লাই মরি গেইয়ে দে, আঁরাল্লাই ন মরে। আল আউলিয়াউ লা ইয়ামুতুন, অলি আল্লাহ জিন্দা রওজাত। মাজারত? উন ন মাতর কা? জিন্দা না? বিশ্বাসর নাম ইমান। বিশ্বাস ন গরর নাম বেইমান। ঠিক নে? তইলে আইয়ন। হুজুরে গৌস পাক রাদিয়াল্লাহু তাআলা আনহু বয়স, বেলায়ত, ক্ষমতা, বেগ্গুন আল্লায় ঢালি দিয়্যিল। نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. وكل ولي على قدم وإني على قدم النبي بدر الكمال. السلام. আহা। আল্লাহ এদুয়া বেলায়তর ক্ষমতা দান গরিগিল হুজুরে গৌস পাক রাদিয়াল্লাহু তাআলা আনহু। এদুয়া বেলায়ত। জানাজাত গেইয়ে এক্কান। গৌস পাক রাদিয়াল্লাহু এক্কান কিয়ত গেইয়ে? জানাজাত গেইয়ে দে তেঁইর চাচার লগে। মুফতি আছিল। গৌস পাক জানাজাত যাইয়েরে দেখের দে, হাইট্টা ন আনের না? এক্কা হঅ না। আঁর গউস অউক, গউসে পাক রদিয়াল্লাহু তাআলা আনহু ইবা অউক, আসমান জমিন ব্যবধান। যেমন হঅন নি? ঠিক নে? গউসুল আজম মাইজভান্ডারী, উজু বানাদ্দে ফটিকছড়ি। আশেক হডে, বাঘে ধইরগে। দেখেন নে? 40-42 কিলোমিটার দূরে। রাঙ্গুনিয়া কোদালা না? তইলে এত্তুন বেলায়েতর চোগে দেখের না? বদনা মাইরগে না? ফেলাইয়ে দে ফইরত, গেইয়ে গই দে কোদালাত। এই যে হঅন নি? ইয়ানরে হঅ দে বেলায়েত। ইয়ান বাতেলে ন দেখে। ওয়াবি, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খোজাইয়া, গজাইয়া, যত জাহান্নামি দল আছে, ইতারা ন দেখে। ইতারাত্তে বেলায়েত নাই। এই, আঁরার গুন জিন্দা, ইতারা মরি গেইয়ে গই। ঠিক নে? এক্কা বড় গরি হঅ, ঠিক নে? আহা। ইজ্জতওয়ালা মানুষরে ইজ্জত গইল্লে ইজ্জত ফা যায়। হদে যে এলাকাত গুণী মানুষরে গুণ দে, এলাকাত গুণী মানুষ জন্মায়। আর ইজ্জত ন গইল্লে এ এলাকাত ন জন্মায়। এক্কান বড় গরি হঅ না, ঠিক নে? বড় ডাঁর জিনিস। গউসে পাক জানাজাত যাইয়েরে দেখে দে হাইট্টা আনের দে, বেলায়েতর চোখ দি দেখে দে, হদে ইতে তো গুনাগার। ইতে তো গুনা লইয়েরে কবরত যার গই দে। কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। দুই কান্দত দুয়া ফেরেশতা আছে না? গুনা সওয়াব লেইক্কে না? গউসে পাকে হদ্দে, আঁই তো দেইদ্দি ইতাত্তে সওয়াবত্তুন। এক্কা মাতো না। আঁই গউসে পাক এই জানাজাত আই মানুষ ইবা জাহান্নামত যাইলে তো বরদাস্ত ন অইবো। আঁই ইমামুল আউলিয়া আইস্যি দে। ইতে এদুয়া গুনা লইয়েরে কেনে কবরত যাইবো? গউসে পাক রদিয়াল্লাহু ছোড, কিন্তু চিন্তাত ফরি গেইয়ে গই, বেলায়েতর চোগে বরদাস্ত ন অইয়ের দে। গউসে পাক রদিয়াল্লাহু মানুষ বেয়াগ্গুন যেত্তে আসরর নমাজর আজান দের, চাচায় যিবা ইমামতি গইত্তো থিয়াইয়ে ইবারে হদ্দে, "ও চাচা, এক্কান ফয়সালা গরো।" হদে কি ফয়সালা? জানাজান আসরর আগে ফরাইবেন না ফরে ফরাইবেন? চাচায় হদ্দে ইয়ান নামাজর ফরে। আসরর নামাজর? তো কি গরা যার? হদে মুসল্লি বেয়াগ্গুন লইয়েরে মসজিদত গলইয়ুম দে এরি। গউসে পাক রদিয়াল্লাহু খুব ছটফটা চিন্তা গরের, কি গরা যার, এই মানুষরে লই কি ফয়সালা গরিত ফারি? ইয়ান বেলায়েত। চোগে দেখের দে। এই যে হঅন নি? বিশ্ব অলি শাহেনশাহী জিয়াউল হক রহমতুল্লাহ আলাইহি। ফানি দি গাড়ি চালাইয়ে না? ও নামাজের কা? আর আঁরার গুন তেল দি চালাইদ্দে নজল বাজি যার গই। এডো যাম। উন আবার হদিন বাদে সাফ গরা ফরের। কিয়া? ইবা বেলায়েত। ফানি দি চালাদ্দে ইবা বেলায়েত হঅ না। ড্রাইভারে হদে হদিন চলিবো? হদে তোর মুখ যতদিন বন্ধ এতদিন। তুই চোখ খুলি দিয়ো, মুখ খুলি দিয়ো, সেদিন বন্ধ। বিরক্তি লার না? কেন চিনলি না রে মন, আমার গৌসুল আজম মাইজভান্ডারী মৌলানা, কেন চিনলি না রে মন, আমার গৌসুল আজম হযরত কেবলা। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের এ সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের এ সংসারে। না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলি না রে মন, আমার গৌসুল আজম মাইজভান্ডারী, এ মন কেন চিনলি? অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অবিরত মৌলারই নাম, অবিরত মৌলারই নাম কর হে জপন, কেন চিনলি? গাউসুল আজম মাইজভান্ডারি মৌলানা, কেন চিনলি না রে? গাউসুল আজম। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারি, শাহে মদিনা। স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে আমার গাউসুল আজম। স্কুল খুইল্লাছে আমার গাউসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, হায় হায়, চলো রে মন, বিলম্বের আর সময় নাই, গাউসুল আজম খুইল্লাছে, বলো গাউসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া, সেই স্কুলের বিচার নাই রে। সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে ভান্ডারি, সিনায় সিনায়। মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া, আর কাগজ কলম দুয়াত কালির, হায় হায়, কাগজ কলম দুয়াত কালির কি দরকার আছে? আমার স্কুল খুইল্লাছে, বলো। চলো রে মন তোরা যাই, বিলম্বের আর, হায়, চলো রে মন। গাউসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি, ভর্তি হইতাছে, নাম করে রেজিস্ট্রি। কালু বলে বলে এলে, এখন কেন পাশুরিলে? জবানবন্দি দিতে গেলে ঠেকবি দিতেছে, বলো জবানবন্দি দিতে গেলে। আমার গাউসুল আজম সে, বলো। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন তোরা যাই। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট। হেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, আর তামাম দুনিয়া হবে নজরের কাছে, আরে তামাম দুনিয়া হবে। আমার গাউসুল আজম, সে বলো গাউসুল আজম। আলহামদুলিল্লাহ। শান্তি লাননি? এগুন লোড লইতে ইত্তো ন দো, কদুয়া মোনাফেক আছে। ফুয়াত লাইগদো ন। ফুয়াত লাগইন্না মানুষ এগুন আলাদা। আশেক বিনে কে বুঝিবে দয়াল নবীর শান। উন আশেক ছাড়া কেউ বুঝতো ন, আর কুনু তো ভালা লাইগতো ন। এই যে কন নি? আশেক বিনে কে বুঝিবে? বলো, আশেক বিনে কে বুঝিবে? ত্রিভুবনে রহমত নবী, রহমত নবী, কোরআনে প্রমাণ। আশেক বিনে দয়াল নবীর শান, বলো আশেক বিনে। আদম থেকে ঈসা নবী, নফসি নফসি বলবেন সবই। ওরে উম্মত উম্মত বলবেন নবী, উম্মত উম্মত বলবেন নবী, হাশরের ময়দান। আশেক বিনে, হায় হায়, আশেক বিনে কে বুঝিবে? ত্রিভুবনে রহমত নবী, কোরআনে প্রমাণ। আলহামদুলিল্লাহ। শান্তি লান না? উন আশেক অওয়া ফরিবো। নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। উন আশেক অওয়া ফরিবো। নইলে লাইফ বরবাদ। আল্লায় বুঝিবার তৌফিক দঅক। বড় গরি হঅ না। বেলায়ত। বেলায়ত ইবা আলেম ফক, বালে ফক, মরার ফরে জিন্দা। হঅ না? ফরান ন গনে, কিন্তু মরার ফরে জিন্দা।